안녕하세요 공신주의식입니다 오늘은 즐거운 불금입니다 저는 오늘 여기서 한번 불 지르고 다음 약속이 있으니까 의상으로서 또 불 지르고 두번 불 지르도록 하겠습니다 오늘은 제가 며칠 동안 안 맞았거든요 그래서 오늘은 다시 부활하는 공신주의식을 보여드리도록 하겠습니다 화이팅! 두번째 화이팅! 두번째 화이팅! 승리하십시오 레디! 바로 조심하십시오 구활입니다 구활 레디! 높이 탔죠 호흡벌이죠 중앙을 가는 호흡벌 중앙을 가는 호흡벌 호흡벌 뭐든 뭘 치면 됩니다 맞다른 보세요 맞바람 왜 라고 맞바람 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 그러니까 사람만 전쟁이 되는 거예요 레디! 맞바람 비면 안됩니다 맞바람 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 여쭈어 저쭈어 하드마 끝 추워 구활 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 구활합니다 죄송합니다 불컵 중앙에서 한컵 한컵 보세요 아침 한컵 레디! 구활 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 시모타를 팔았습니다 라이스 자 3번 홀 스윙하십시오 오랜만에 비 바람은 감안하세요 가장 어두운 홀에 피샷인데 드라이브 시민이 오픈 도착 준비를 가 구활 구활 왜 될지 모르겠는데 아 그렇지 그렇지 맞고 내려와야죠 이런거 뺏은 셈인거 아시죠? 다행히 실력이 이게 실극이지 나무맞고 주로 내려와서 유실령이지 나무맞고 살았으면 운이고 나무맞고 언덕을 맞으세요 유실령이 불기신이야 고마워 야 숙원이야 렛이? 3번을 구할거에요 자면서 됐겠네 다음에 도화시키겠어 들어가있어 빠르게 도화해 아 1,3,7,2,5,5 아 이거 맞췄어야 되는데 렛이? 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 자! 자! 그 입 밖여야죠 왜나마 밖여 밖여 그만해 저리로 바꿔줘야돼 저리로 바꿔줘야돼 저리차 와 진짜 아 진짜 복성아예할까봐 콕소리 나네 내 컵 뭐하자 너무 어렵다 왜 자꾸 다 내 컵이야 레디? 우측 내 컵 복점이 그렇지 야! 나이스 우후 정말 하죠 와 여러분 다음 영상에서 만나요. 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 아, 조금만 더 맞았으면 되겠는데. 나쁘지 않습니다. 다음 영상에서 만나요. 잘가요. 나이스 보디. 자, 조금만 더 맞았으면 되겠는데. 기분 좋게 잘 쳤죠? 자, 조금만 더 맞았으면 되겠는데. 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 하늘이 모여서 살죠? 러브 몸의 형태로 천천히 숨이 가세요. 레디? 러브 일어나 진짜 무리하지 마시고 편하게 숨이 하세요. 점점 힘이 쭉쭉쭉 빠지네요. 잔대 아, 크다! 다행이네. 아, 다행이네. 아, 늦게 끈다. 여기 파야, 모기야. 모기 뭐 잡힐는데? 팡찬! 아, 파네. 다행이네. 레디? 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 아, 아쉬운 이유가 많이 남네요. 레디? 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 레디 falta.. 레디 Santi facilitatingído? 레디ARON 레디vate 고맙습니다. 레디 레디 오이 떨어졌어. 다행이돼 넣으면, 넣으면 되죠? 우측으로 한클럽 건너 가세요. 레디 레디 우측으로 한클럽 우측으로 한클럽 어색 올림픽 선수하셔도 되죠? 할 수 있어요. 라이프카 보시죠. 1호가 있습니다. 육보를 해서 4개나 터뜨려 터뜨려 버려가지고 너무 아쉽게 부활을 못했습니다. 너무 답답하지만 제가 전문단 이야기에서 제가 종이 비행기 하나 처음 봤습니다. 종이 비행기 하나 처음 봤는데 제가 멋지게 날아오르겠습니다. 꼭 날아오르는 걸 봐주십시오. 저는 포기하지 않습니다. 뭐든지 열심히 해서 꼭 제가 이루는 꿈이 되겠습니다. 도와주십시오. 다음 시간에 멋진 모습으로 다시 또 만나겠습니다. 주말 잘 보내시고요. 구독과 좋아요 부탁드립니다. 안녕. 구독과 좋아요 부탁드립니다. 구독 부탁드립니다. 구독 부탁드립니다. 감사합니다.